ఎట్లున్నారు? వాషింగ్ మెషిన్ మీద అదిరిపోయే సూపర్ ఆఫర్స్ అనేవి రన్ అయితే అవుతున్నాయి. నేను మన టెలిగ్రామ్ ఛానల్లో పోస్ట్ చేస్తూనే ఉన్నాను. సో అందరికైతే తెలియదు కాబట్టి నేను ఈ వీడియో అయితే మీ ముందుకైతే తీసుకొని అయితే వచ్చాను. ఒకవేళ మీరు ఈ వీడియో చూస్తున్నారు, వాషింగ్ మెషిన్ అవసరం ఉంది అనుకుంటే ఖచ్చితంగా ఈ సేల్లో బై చేయండి. ఖచ్చితంగా సేల్ అయిపోయిన తర్వాత మీకు ప్రైస్ అనేది హ్యూజ్గా పెరుగుతాయి. అప్పుడు మనం కొనాలనుకున్నా కూడా అరే ప్రైస్ ఎప్పుడు తగ్గుతుందని ఒక ఆలోచనలో అయితే ఉండాల్సి వస్తుందన్నమాట. అదైతే గుర్తుంచుకోండి. మీరైనా, మీ ఫ్రెండ్స్ అయినా, మీ ఫ్యామిలీ మెంబర్స్ ఎవరైనా కానీ ఈ లింక్ షేర్ అయితే చేయండి. ఇంత ప్రైస్ తగ్గుతుందిరా అని చెప్పండి. సో వాళ్ళైతే బై అయితే చేస్తారు. జస్ట్ హెల్ప్ అని చేయమంటున్నాను. ఎందుకంటే మనకు రివ్యూ నోట్స్ అయితే మనం ఎవరి దగ్గర తీసుకుంటలేవు, జస్ట్ మనమే అన్బాక్సింగ్ చేసుకుంటున్నాం. సో మీ సపోర్ట్ అనేది కావాలి. ఖచ్చితంగా టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అయితే అవ్వండి. డిస్క్రిప్షన్లో లింక్స్ అయితే ఇచ్చాను. దాని ద్వారా మీరు బై చేస్తే మనీ అయితే వస్తుంది. రాదు అంటే మనీ వస్తుంది. ఆ మనీకి నేను కొంచెం యాడ్ చేసేసుకొని టీవీ, సౌండ్ బార్, మొబైల్స్ ఇలా నేను కొంచెం మొత్తంగా పోరాటం సాధించాలని నేనైతే అనుకుంటున్నాను. దానికి మీ సపోర్ట్ అయితే కావాలి. ఓకేనా? గుర్తుంచుకొని డిస్క్రిప్షన్ లింక్ ఇచ్చాను, లేదా ఇక్కడ క్యూఆర్ కోడ్ కనపడుతుంది. క్యూఆర్ కోడ్కి స్కాన్ అయితే చేయండి. టెలిగ్రామ్ యాప్ ఓపెన్ చేసి శివ్టెక్ డీల్స్ అనేది టైప్ అయితే చేయండి. చాలు, మన ఛానల్ పేజ్ వస్తుంది. జాయిన్ బటన్ అయితే ఉంటుంది. జాయిన్ అయితే అయిపోండి. మరి స్టార్ట్ అయితే చేద్దాం. ఫర్ టాప్ లోడెడ్ వాషింగ్ మిషన్ చెప్తాను. సో ఇవి చాలా మంచివి. మీ బడ్జెట్ ప్రకారం అయితే మీరైతే చూస్ అయితే చేసేసుకోండి. ఎక్సలెంట్. ఇది ఏసర్ టాప్ లోడెడ్ వాషింగ్ మిషన్ అనమాట. మీ దగ్గర డీల్ వచ్చేసరికి 10,990 రూపీస్కి అయితే వస్తుంది. అంటే మీకు దగ్గర కూపన్ ఆఫర్ 500 అయితే వస్తుంది అనమాట. తర్వాత ఎస్బీఐ కార్డు యూజ్ చేస్తే మాత్రం మీకు 949 రూపీస్ అయితే ఆఫర్ అనేది వస్తుంది. ఎస్బీఐ కార్డు యూజ్ చేస్తే అప్పుడు మీకు ఇది 10,990 రూపీస్కి అయితే వస్తుంది. అండ్ అలాగే ఇక్కడ పెడతాను, స్క్రీన్ షాట్ కూడా పెడతాను, చూడండి ఎట్లా ఆఫర్ అయితే వస్తుందని. క్లియర్గా నేనైతే మన టెలిగ్రామ్ ఛానల్లో పోస్ట్ చేస్తాను. వెంటనే వెళ్ళి జాయిన్ అవుతామని డిస్క్రిప్షన్లో కూడా లింక్స్ ఇస్తాను. ఆ లింక్ ద్వారా కూడా బై చేయడానికి ట్రై చేయండి. ఒకవేళ ఇంట్రెస్ట్ ఉన్నట్లయితే ఛానల్కి హెల్ప్ చేయండి ప్లీజ్. ఇంకోటి పానాసోనిక్ అనమాట. ఇది 6 kgs 5 స్టార్ ఫుల్లీ ఆటోమేటిక్ టాప్ లోడెడ్ వాషింగ్ మిషన్. మీకు కూపన్ ఆఫర్ 500 రూపీస్ అయితే ఇస్తున్నారు. అలాగే మనకు ఒక ఎస్బీఐ కార్డు యూజ్ చేస్తే 1,249 రూపీస్ మనకు ఎస్బీఐ కార్డ్ ఆఫర్ అయితే ఇవ్వడం అయితే జరుగుతుంది. అప్పుడు ఇది మనకు 10,749 రూపీస్లో 741 రూపీస్లో వస్తుంది. సో పానాసోనిక్ నుంచి కావాలనుకుంటే ఇదైతే చూజ్ చేసుకోవచ్చు. తర్వాత ఏసర్ నుంచి టాప్ లోడెడ్ కావాలనుకుంటే అదైతే చూజ్ చేసుకోవచ్చు. బడ్జెట్ అనేది కూడా ఇంపార్టెంట్ కాబట్టి మీ బడ్జెట్ ప్రకారం చెక్ చేయండి. ఇది అండర్ 10,000లో అయితే వస్తున్నాయి. నెక్స్ట్ మీకు ఒక మంచి బ్రాండ్ నుంచి 7 kg ఆఫ్ వాషింగ్ మిషన్ కావాలి అనుకున్నట్లయితే సామ్సంగ్ నుంచి అయితే ఉంది. ఇది 7 kgs ఫుల్లీ ఆటోమేటిక్ వాషింగ్ మిషన్ అనమాట, టాప్ లోడెడ్. ఇది డీల్ వచ్చేసరికి మనకు 15,490 రూపీస్ అయితే వస్తుందన్నమాట. ఒక కూపన్ ఆఫర్ 750 రూపీస్ అయితే ఇస్తున్నారు. ఫుల్ పేమెంట్ అంటే ఎస్బీఐ కార్డు ద్వారా మీరు ఫుల్ పేమెంట్ చేస్తే 1,500 రూపీస్ అనేది వస్తుంది. ఆఫర్, బ్యాంక్ ఆఫర్. మీరు ఈఎంఐ తీసుకున్నారంటే 1,549 రూపాయలు అయితే పే చేయాల్సి వస్తుంది అనమాట ఎవ్రీ మంత్. సో ఇప్పుడు దీని ప్రైస్ సరికి 15,000 ఉన్నది 13,171 రూపాయలకి అయితే తగ్గుతుంది. గుర్తుంచుకోండి, మీ యొక్క బడ్జెట్ ఈ రేంజ్లో ఉంది. సామ్సంగ్ నుంచి మంచి బ్రాండెడ్ ఫుల్లీ ఆటోమేటిక్ టాప్ లోడ్ కావాలనుకుంటే దీనికైతే వెళ్ళండి. ఇది మంచి రేటింగ్ తోటి అయితే ఉంది. ఒకసారి దీన్ని లుక్ అయితే వేసుకోవచ్చు. డిస్క్రిప్షన్ లింక్ ఇచ్చాను. మన టెలిగ్రామ్ డీల్ ఛానల్ కూడా పోస్ట్ చేశాను. అండ్ అలాగే గోద్రేజ్ నుంచి 6.5 kgs 5 స్టార్ ఆటోమేటెడ్ వాషింగ్ మిషన్ అయితే ఉంది. ఇది మనకు వచ్చేసరికి అండర్ 10,791 రూపీస్లో అయితే వస్తుంది. ఇంకోటేసరికి వోల్టాస్ బేకో అయితే ఉంది. ఇది 7 kgs వాషింగ్ మిషన్ అనమాట. 5 స్టార్ రేటెడ్ ఆటోమేటిక్ వాషింగ్ మిషన్. ఇది మనకు అండర్ 12,144 రూపీస్కి అయితే వస్తుంది. ఆల్ ఆఫర్స్ యూజ్ చేసిన తర్వాత. లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇస్తాను, తీసేసుకోండి. టాప్ లోడ్ అయిపోయింది. ఫ్రంట్ లోడెడ్ వాషింగ్ మిషన్ గురించి అయితే చూద్దాం. 5F నుంచి కూడా మంచి వాషింగ్ మిషన్ అయితే ఉంది. కానీ ఇది వచ్చేసరికి 6 kgs. ఎవరైతే 6 kgs వాషింగ్ మిషన్ మీ ఫ్రెండ్స్ అయినా ఫ్యామిలీ మెంబర్స్ ఎవరైనా చూస్తున్నారంటే ఇది అయితే తీసేసుకోవచ్చు. ఇది 5 స్టార్ రేటెడ్ కలిగిన వాషింగ్ మిషన్ అనమాట. అండ్ ఇది వచ్చేసరికి మనకు కూపన్ ఆఫర్ వచ్చేసరికి 2,000 రూపీస్ అయితే ఇస్తున్నారు. ఎస్బీఐ క్రెడిట్ కార్డ్ ద్వారా డైరెక్ట్గా మనం పేమెంట్ చేస్తే 3,000 అయితే ఆఫర్ అయితే ఇస్తున్నారు. లేదా ఈఎంఐ ట్రాన్సాక్షన్ చేసుకున్నారనుకోండి అప్పుడు మీకు 4,250 రూపాయలు అయితే తగ్గుతుంది. కొంచెం ఎక్కువ తగ్గుతుంది ఇది ఈ యొక్క వాషింగ్ మిషన్ మీద. సో ఇది మనకు అండర్ 16,990 రూపీస్లో అయితే వస్తుంది. ఐఎఫ్బి కొంచెం ప్రైస్ అనేది ఎక్కువనే ఉంటుంది. సామ్సంగ్ నుంచి మంచి వాషింగ్ మిషన్ అయితే ఉంది. 8 kgs వాషింగ్ మిషన్ అనమాట. ఇది 5 స్టార్ రేటెడ్ కలిగిన వాషింగ్ మిషన్. అలాగే మనకు ఏఐ కంట్రోల్స్ కూడా ఉండడం అయితే జరుగుతుంది. వైఫై అయితే ఉంటుంది. ఫుల్లీ ఆటోమేటిక్ ఫ్రంట్ లోడెడ్ వాషింగ్ మిషన్. సో దీని డీల్ ప్రైస్ వచ్చేసరికి 34,990 రూపీస్కి అయితే వస్తుంది. అండ్ అలాగే కూపన్ ఆఫర్ 2,000 ఇస్తున్నారు. మీకు ఎస్బీఐ కార్డు ద్వారా అంటే డైరెక్ట్ పేమెంట్ చేస్తే 3,000 ఆఫర్ అయితే ఇస్తున్నారు. లేదు ఈఎంఐ చేసుకుంటా అంటే కూడా ఈఎంఐ ఆఫర్ అయితే ఉంది. అది 4,250 రూపీస్ మనకు
ఈఎంఐ ట్రాన్సాక్షన్ అయితే చేసేసుకోవచ్చు. ఇంత ఆఫర్ అనేది తగ్గుతుందన్నమాట దీని మీద. ఈ అన్ని కార్డ్స్ ఆఫర్, కూపన్ ఆఫర్స్ అన్ని తీసేసిన తర్వాత దీని ప్రైస్ 28,740 రూపీస్కి అయితే వస్తుంది. సో సామ్సంగ్ నుంచి ఒక మంచి 8 kgs వాషింగ్ మిషన్ కావాలి అనుకుంటే ఈ యొక్క వాషింగ్ మిషన్ అనేది తీసేసుకోవచ్చు. డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేశాను అండ్ అలాగే మన టెలిగ్రామ్ న్యూస్ ఛానల్లో ఉంది. ఒకసారి చెక్ చేయండి, మంచిగా నచ్చితే బై అయితే చేయండి, లేదా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్ కూడా షేర్ అయితే చేయండి ఎవరికైనా నీడెడ్ ఉన్నట్లయితే. నెక్స్ట్ ఎల్జీ నుంచి మంచి వాషింగ్ మిషన్ అయితే ఉంది. ఇది వచ్చేసరికి 5 స్టార్ రేటెడ్ కలిగిన వాషింగ్ మిషన్. ఇన్వర్టర్ టచ్ ప్యానల్ తోటి అయితే వస్తుంది. లైక్ ఫుల్లీ ఆటోమేటెడ్ వాషింగ్ మిషన్. అలాగే మనకి ఇన్బిల్ట్ హీటర్ కూడా అయితే ఉండడం జరిగింది. దీని డీల్ ప్రైస్ వచ్చేసరికి 27,990 రూపీస్కి అయితే వస్తుంది. ఆఫ్టర్ మనకు ఒక కూపన్ ఆఫర్ వచ్చేసరికి 1000 రూపీస్ అయితే ఇస్తున్నారు. తర్వాతకి మనం ఫుల్ పేమెంట్ చేస్తే 1500 అయితే తగ్గుతుంది. అలాగే మనం ఒకవేళ ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటారంటే 3,750 రూపాయలు అయితే తగ్గుతుంది. దెన్ ఇప్పుడు మనకు ప్రైస్ వచ్చేసరికి 23,240 రూపాయలకైతే ఈ యొక్క ఎల్జీ నుంచి 7 kg వాషింగ్ మిషన్ బై అయితే చేసుకోవచ్చు. డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, ఒకసారి అయితే చెక్ చేయండి. డీల్ ఛానల్లో కూడా అవైలబుల్గా అయితే ఉందన్నమాట. దెన్ నెక్స్ట్ వచ్చేసరికి ఐఎఫ్బి నుంచి 7 kgs వాషింగ్ మిషన్. ఇది 5 స్టార్ రేటెడ్ అయితే ఉంటుంది. ఇన్బిల్ట్ హీటర్ కూడా అయితే ఉంటుంది. మనకు ఏ పవర్ కూడా సపోర్ట్ అయితే చేయడం అయితే జరుగుతుంది. ఇది 4 years కాంపెన్షన్ వారంటీ అయితే వస్తుంది. అలాగే ఎక్స్టెండెడ్ వారంటీ 1 year వరకు అయితే ఉంది. డీల్ ప్రైస్ అనేది 26,990కి అయితే వస్తుందన్నమాట. కూపన్ ఆఫర్స్ 2000 అయితే ఇస్తున్నారు. మీకు ఫుల్ పేమెంట్ చేశారంటే ఎస్బీఐ కార్డు ద్వారా 2,500 అయితే ఉంది. ఈఎంఐ కార్డు ద్వారా మీరు పర్చేస్ చేశారనుకుంటే 3,750 రూపాయలకి అయితే 3,750 రూపాయలకి తగ్గుతుంది. దెన్ ఈ యొక్క ఐఎఫ్బి 7 kgs వాషింగ్ మిషన్ వచ్చేసరికి 21,240 రూపీస్కి అయితే వస్తుంది. సో ఇంత మంచి వాషింగ్ మిషన్ ఇంత తక్కువ ప్రైస్లో అయితే వస్తుంది. చెక్ చేయండి, డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను. ఒకవేళ మీకు నచ్చిన మీ ఫ్రెండ్స్కి నచ్చిన షేర్ అయితే చేయండి ఈ యొక్క లింక్ని. నాకు ఫ్రంట్ లోడర్ అండ్ టాప్ లోడర్ వాషింగ్ మిషన్స్ అయితే ఉన్నాయి, ఇంకా వస్తున్నాయి. అవన్నీ మన డీల్ ఛానల్లో అయితే నేను పెడుతూ ఉన్నాను. సో మీ సపోర్ట్ అనేది కావాలి, డీల్ ఛానల్లో జాయిన్ అయితే అవ్వండి. డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, ఇక్కడ కింద క్లిక్ చేస్తే డిస్క్రిప్షన్లో ఉంటుంది, లేదా ఇక్కడ క్యూఆర్ కోడ్కి స్కాన్ చేసినా ఉంటుంది. ఇక్కడ క్యూఆర్ కోడ్కి స్కాన్ చేసినా మన ఛానల్ పేజ్ అయితే ఓపెన్ అవుతుంది, జాయిన్ బటన్ అయితే ఉంటుంది, జాయిన్ అయితే అవ్వండి. లేదా మీ మొబైల్లో టెలిగ్రామ్ యాప్ ఓపెన్ చేసి శివటెక్ డీల్స్ అని టైప్ చేసినా కూడా మన ఛానల్ అయితే వస్తుంది, జాయిన్ అయితే అవ్వండి. ఇదన్నమాట వాషింగ్ మిషన్ గురించి. మీకు కాకపోయినా మీ ఫ్రెండ్కి అయితే నీడెడ్ అయితే ఉంటుంది కదా, వాళ్ళకైతే కూడా షేర్ అయితే చేయండి ఈ యొక్క వీడియోని. సో మరి లైక్ చేయండి ఖచ్చితంగా, అలాగే సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసేసుకోండి. థ్యాంక్ యూ వెరీ మచ్. నెక్స్ట్ మరొక ఆఫర్స్ వీడియో తోటి మీ ముందుకైతే వస్తాను.